ในเวลาบ่าย 3 กับ 58 นาที โอ้ เป๋นว่าอู้ไปซ้ำเก่าซ้ำใหม่หลายรอบ เนื่องจากว่าอินเทอร์เน็ตมีปัญหา ประกอบกับไฟฟ้าดับตวย ญาติโยม ถ้าอินเทอร์เน็ตมันหลุดก็ดี ไฟฟ้าดับก็ดีเนี่ย ญาติโยมฟังตางสถานีก็ มันก็จะซ้ำไปซ้ำมา ซ้ำไปซ้ำมาอยู่หั้นน่ะ ศรัทธาญาติโยมท่านตังหลาย ลุไปเลย แล้วก็บ่ฮู้ว่าอู้ตึกไหนตะกี้น่ะ ก็เดี๋ยวฟังญาติโยมนี่ฮู้เนาะ เนี่ย ญาติโยม บางทีปัญหาเฉพาะหน้านี่ บางทีเฮาก็ผ่อบ่หัน สิ่งตี้เฮากึ๊ดว่ามันจะเป๋นอย่างอี้ มันเป๋นอย่างอี้ กึ๊ดว่ามันจะต้องเป๋นอย่างนั้น มันบ่เป๋นอย่างนั้น เยียะ มันบ่แน่นอนเสมอไป ทุกสิ่งอย่างเนี่ย มันพร้อมจะเกิดขึ้นตลอดเวลานะ ศรัทธาญาติโยมท่านตังหลาย ตะกี้อู้เถิงไหน ญาติโยมลองโทรมาบอกผ่อเนาะ ฟังก่อ ฟังไปตึกไหน ตี้มันเหมือนเทปอู้ซ้ำไปซ้ำมาน่ะ ก็มาต่อชั่วโมงตี้สองนี่เอาเนาะ เจริญปอน อู้ตึกต๋อนตี้เงียบสงัดนะครับ ตึกต๋อนนั้นนะครับ เงียบสงัดอีกอะ ครับ ตึกต๋อนเนี้ยครับ อะหยังเงียบสงัดอ่ะ อ๋อ ตึกต๋อนตี้พระครูอู้อะครับ ต๋อนตี้ว่าเงียบสงัดเองนั่นน่ะ ตี้อะไรครับ เอาประโยคยาวเหียหน่อย เอายืดเหียหน่อย อ๋อ แต่ผมจำได้ประมาณเนี้ยครับ อันใจ๋ได้เตื้อ เฮาก็งงอยู่ อาตมาก็งงอยู่ ยังปะติดปะต่อกำได้เตื้อ เอา ยินดีเน่อ เอายาวแหมหน่อย ยืดประโยคหื้อยาวแหมหน่อย อันใจ้ว่าก้าเงียบสงัดอย่างเดียวนี่คือมันตังก๋างไง คืออู้ตึกไหนบ่ฮู้ ตะกี้จะมาต่อ ก็ว่าจะเอาตั้งแต่แรกเลย บ่าเดี่ยวนี้ตัง 89.5 บ้านทุ่งเรดิโอก็เลยลวดลากั๋นไปตึงนั้นตึงนี้ เมืองฝางก็คงจะดับไปเลยอะเนาะ เดี๋ยวฟังก่อนเนาะ ยังมีอยู่ เมืองฝางยังมีอยู่ เมืองฝางเปิ้นยังมีคนผ่ออยู่ เดี๋ยวลองเช็คตังเมืองฝางนี่ยังมีอันท่านอาจารย์จำเริญเจ้าหน้าที่เปิ้นยังไปคลิกหื้ออยู่ ไปกดดับเบิลคลิกแหมกำเข้ามาแหมใหม่ ไฟฟ้าดับไปเน่อโยมเน่อ ดับหมดเลยนะ ปุ๊บ บ่ากองปุ๊บ กับหม้อเก็บไฟก็เก็บได้บ่เมินเหีย ถึงแม้หม้อเก็บไฟจะทำงาน แต่ว่าอินเทอร์เน็ตก็ล่มไปเลยตึงสองค่าย 3BB ก็หมุนจ้นๆ TOT ก็หมุนจ้นๆ เตียวไปผ่อกล่องเราเตอร์แดงปะลึ่ง ไฟหมับ หมับ หมับ นั่น มันเป๋นลายละอี้เนาะ เจริญปอน เจริญปอน โทร อุตส่าห์โทรติดแล้วก็วางไป โยมลองโทรมาแหมสักสามสี่ท่านลอ อู้ตึกไหนตะกี้ฟังไปแล้วก็ไฟฟ้าดับ อินเทอร์เน็ตก็ล่มไปเลย 0998366322 อันนี้ก็เป๋นอุปสรรคนึ่งเหมือนกั๋น ของรายก๋านวิทยุ เพราะเฮาต้องเปิ้งเปิ้น ไฟฟ้านี่นะ มีไฟฟ้า คอมพิวเตอร์ก็บ่ทำงาน มิกไมค์ก็บ่ทำงาน เครื่องส่งก็บ่ทำงาน อินเทอร์เน็ตก็ส่งบ่ได้ มันมีผลหลายอย่าง อ้าว อู้ตึกไหน ฟังกั๋นแต๊ก่อ ตะกี้อู้ตึกไหน สร้างประโยคหื้อยาวแหมหน่อย มีต้น มีก๋าง มีป๋าย ยืดประโยคหื้อยาวแหมหน่อยว่า ท้าวความไปตังหลังนักหน่อย เจริญปอน จะได้ฮู้ว่าฟังแต๊ จากตี้ไหน เจริญปอน อ้าว ได้ยินแล้ว โหลแล้วโหล ครับ นมัสการครับ ปิดวิทยุเหีย ปิดวิทยุ ครับ นมัสการครับ อู้กับโทรศัพท์นี่เน่อ ครับ นมัสการครับ เออ ถ้าอย่างอี้นี่สื่อสารกั๋นได้ ครับ นมัสการครับ ได้ยินแล้วนะ ฮัลโหล อู้กับโทรศัพท์เฮกะ ครับ นมัสการครับ ได้ยินแล้ว ได้ยินแล้ว ครับ ตอนตี้เปิ้นถูกยับอะครับ เอาไปฝังนะครับ อ๋อ คือเงียบสงัดต๋อนนั้น ครับ ครับ ป่าจ๊า ตอนตี้เปิ้นถูกยับแล้วเอาไป เออ อี้กะ ไปฝังครับ อี้แสดงว่าฟังแต๊ ครับผม อยู่ตี้ไหน อยู่ตี้เชียงใหม่ครับ อ๋อ บ่อหินครับ ขอบคุณเน่อ ครับ ขอบคุณ ขอบคุณ เออ อี้กะ ครับ ปอจะจ๋ำได้ละ ครับ อาตมาปอจะเท้าความได้ละ ถ้าว่าไปบอกลอยๆ ว่าเงียบสงัดนี่มันตั๊ดใดนี่ เออ อันนี้ปอจะเท้าความได้ ต๋อนตี้โดนยับแล้วเอาไปฝัง เอาไปฝังป่าจ๊าเงียบสงบสงัด อี้เนาะ เออ ปอจะจับจุดได้ละ เอ้า ฮับแหมสายสุดท้าย เดี๋ยวเล่าต่อเลย เจริญปอน ไหว้สาเจ้าพระครู ซ้ำเก่าอยู่นั่น ไปว่าไฟดับ อันนี้คือต้องจ๋ำไว้เลย ถ้าเป๋นอย่างเงี้ย ถ้าบ่อินเทอร์เน็ตก็ไฟฟ้าดับ จะเอาจะหมดเวลาอย่างนั้นนะคะ มันผ่านไปแล้ว เริ่มใหม่ 4 โมงนี้ เจ้า เจ้า สาธุ ฟังตึงไหนอ่ะ ฟังตี้เดี๋ยวเอาไปฝังดึกสงัดนั่นแหละ ฟังเป็น 10 รอบ สองรอบอะ ไฟฟ้าดับมาเลย เงียบสงัดไปเลย ดึกสงัด ดึกสงัดอยู่นั่นนะ เป๋นว่าอย่างอี้เนาะ อ๋อ เจ้า มันมาแน่มานอนนั่นค่ะ นั่นแหละ ความแน่นอนคือความไม่แน่นอน อาจจะไปว่า โอ้ มันตึงดีราบรื่นเสมอ มันไม่เสมอ ถนนลาดยางยังเป๋น มีลูกรัง ยังมีโม่ง มีหลุม อ่ะ ฮับสายเอาไว้เต้าอี้ก่อน มาฟังต่อเนาะ ฟังต่อไปเลย ศรัทธาญาติโยมท่านตังหลาย ฟังต่อไปเถิงไหนอ่ะ ญาติโยมท่านตังหลาย ฟังต่อไปเถิงไหน ฟังต่อไปเถิงต๋อนตี้จะไปลู่เอาเมืองเปิ้นนี่ พระเจ้าโกศลนี่หลงเจื้อ หลงเจื้อว่า เออ เมืองปาราณสีนี่อ่อนแอ ก็เลยยกกองทัพไป พระเจ้าโกศลยกกองทัพไปยึดเมืองปาราณสี เหล่าอำมาตย์ตังหลายก็ขันอาสาว่าจะไปออกรบแตน แล้วก็ไปยับพระเจ้าโกศลมาลงโต้ษหื้อได้ แต่ก็ได้ฮับก๋านทัดทานจากพญาเจ้าเมือง เพราะว่าพระองค์บ่อยากจะหื้อเสียเลือดเสียเนื้อ พระเจ้าปาราณสีก็เลยยอมสละราชบัลลังก์เปื้อความผาสุกของพสกนิกร ในตี้สุด พระเจ้าโกศลฮึกเหิมไปยับพระเจ้าปาราณสีพร้อมกับอามาตย์ไปฝังป่าจ๊าผีดิบ เนี่ย เอาก้าหัวโผล่ออกมา เอาตั๋วฝังดิน สงบสงัด แล้วพญาเจ้าเมืองพระองค์ก็หื้อโอวาทกับทุกคนว่า บ่ดีไปอาฆาตพยาบาทจองเวรผูกพยาบาท ทำใจ๋หื้อสงบ แผ่เมตต๋าหื้อศัตรู๋ทุกคน นี่ คงจะตึกตะนีเนาะ ตะกี้นี้ อ้าว ว่าต่อเลย บรรดาข้าราชบริพารตังหลายก็ทำต๋ามโอวาทของพระองค์ เพราะเจื้อมั่นในคุณธรรมของพระราชา ว่าจะบ่มีอะหยังเกิดขึ้น บ่มีอันตรายอันใดเกิดกับพระองค์แน่นอน ตกดึกมาสงบสงัด สุนัขจิ้งจอกออกหากิ๋นตี้ป่าจ๊า เมื่อพญาเจ้าเมืองพร้อมกับบริวารหันเข้าใส่ มือก็โดนฝังในดิน เท้าก็ฝังในดิน มีแต่หัวล็อกแล็กล็อกแล็ก ก็ใจ๊เสียงตะเพิดไล่ ไล่หมาป่า ว่าดังๆ พร้อมกั๋น ก็ทำหื้อหมาจิ้งจอกหมู่นั้นน่ะตกใจ๋ล่นหนีไป แต่เมื่อเหลียวปิ๊กมา ก็ผ่อบ่หันใผตวยก้นมา หมาจิ้งจอกก็เข้าไปแถมใหม่ ก็โดนตะเพิดไล่ออกมาสามเตื้อ สุนัขจิ้งจอกก็เลยฮู้ว่า คนเหล่านั้นถูกฝัง ขยับเขยื้อนตั๋วบ่ได้ สุนัขจิ้งจอกก็เลยเข้าไปแถมครั้งนึ่ง สุนัขจิ้งจอกตั๋วตี้เป๋นจ่าฝูงกระโดดเข้าไปก่อน หมายจะไปขย้ำคอพญาเจ้าเมือง แหม่เอาตั๊ดตี้คอ พญาเจ้าเมืองใจ๊ความว่องไว ก็เอากางเข้า เอากางนี่นะ กดหัวของหมาจิ้งจอกติดดิน ญาติโยมตังหลาย ลองกึ๊ดเถิงเวลาญาติโยมเขา มือก็กิ๋นข้าว เอาโทรศัพท์มาหนีบตี้คอน่ะ หนีบอย่างอั้นน่ะ นะ อันนี้เอาคอ อ้าคอมา ง้างมา หมากระโดดมา เอาคอเข้าหนีบหัว หนีบหัวหมาจิ้งจอก หนีบอย่างแน่นเลยญาติโยม อย่างเปิ้นเอากิมบีบนี่ ติดกับปื๊นดิน หมาก็ดิ้นก่ะ หมาดิ้นมันบ่ดิ้นบ่ดายต้านตังหลาย หมามันก็เอาตี๋นโค่ยดินมันปั่นอยู่หั้นก่ะ ปั่น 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 โค่ย โค่ย โค่ยเนี่ย หมาจิ้งจอกตังหลายได้ยินเสียงจ่าฝูง ก็ฮู้ว่ามีอันตราย เอาละ ลูกพี่เฮาต๋ายแล้ว ลูกพี่เฮาเสร็จแล้ว ยื้อผ่อ โห หัวหน้าหมาจิ้งจอก โดนพญาเจ้าเมืองหนีบติด หนีบหัวติดกับปื๊น ดิ้น ดิ้น ดิ้นอยู่หั้น หมาจิ้งจอกหมู่นั้น แอ่นไปหมดเลย ต่างก็เตลิดเปิดเปิงหนีเอาตั๋วรอด นะ ทีนี้ก็หมาจิ้งจอกตั๋วตี้เป๋นจ่าฝูงก็ดิ้นแวด แวด แวดนะ ก็เยียะหื้อดินรอบๆ ตี้พญาเจ้าเมืองโดนฝัง ก็ถูกโค่ยออกไป นะ ไล่ลงมาตั้งแต่คอ ตั้งแต่อกแต่ไหล่ หลวม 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 นะ บ่ากองหลวมแล้วก็บ่ พระองค์ก็ป่อยหมาจิ้งจอกไป เสร็จเรียบร้อยก็ถอนตั๋วเองขึ้นจากหลุมได้ จากนั้นพระองค์ก็จ้วยอำมาตย์ตังหลายหื้อออกจากหลุมได้หมดทุกคน คืนนั้น มียักษ์สองต๋น ยักษ์สองต๋นนี่ก่ำลังทะเลาะกั๋นเรื่องแบ่งซากศพ ต่างก็ตกลงกั๋นบ่ได้ เมื่อหันใส่พญาเจ้าเมืองเป๋นผู้ทรงธรรมประทับอยู่ใก้ๆ ก็เลยปากั๋นไปเข้าเฝ้า กราบทูลเรื่องเกี่ยวกับก๋านแบ่งซากศพ ยักษ์สองต๋นนี่กิ๋นซากศพเป๋นอาหาร พญาเจ้าเมืองก็ตรัสว่า ต๋อนนี้ร่างก๋ายของเฮายังบ่สะอาด ขอหื้อเฮาได้ไปชำระร่างก๋ายหื้อสะอาดเสียก่อน ยักษ์ตึงสองก็เลยเอาน้ำสะอาด น้ำอบ พร้อมกับผ้าชุดใหม่มาถวาย จากนั้นพญาเจ้าเมืองก็ตรัสว่า ต๋อนนี้พระองค์ก่ำลังหิว ยักษ์ก็นำอาหารมาถวาย พระราชาก็รับสั่งหื้อเอาผ้าขันมา แล้วก็ผ่าศพตี้ยักษ์เอามานั้นน่ะ แบ่งเป๋นสองปุ้นสองส่วนหื้อยักษ์เต้าๆ กั๋น เมื่อยักษ์ได้กิ๋นอิ่มแล้ว ก็ทูลอาสาจะหื้อจ้วยอะหยัง พระองค์มีอะหยังหื้อจ้วยพ่อง พญาเจ้าเมืองก็เลยรับสั่งหื้อยักษ์ปาพระองค์ไปตี้ห้องบรรทมของพระเจ้าโกศล แล้วก็หื้อหมู่อำมาตย์ตึงหมดกลับบ้านโดยสวัสดิภาพ ซึ่งยักษ์ตึงสองก็ทำต๋ามตี้พญาเจ้าเมืองปาราณสีสั่ง เมื่อพญาเจ้าเมืองเสด็จเข้าไปตี้ห้องบรรทมของพระเจ้าโกศล ก็เอาปลายผ้าขันวางแนบ วางแนบพระอุทร ก็คือเอาป๋ายดาบจี๊ไปตี้อกของพระเจ้าโกศลตี้ก่ำลังบรรทม พระเจ้าโกศลหื้อสุกตั๋วขึ้นมา ตกพระทัยตกใจ๋กั๋วต๋าย อ้อนวอนขอชีวิตกับพระเจ้าปาราณสี คือพระเจ้าศิลวราช ขอชีวิตไว้ชีวิตกำ พญาเจ้าเมืองปาราณสีเป๋นธรรมราชา ประกอบด้วยเมตต๋า ได้ตรัสเล่าความจริงตึงหมด แล้วก็ไว้ชีวิตพระเจ้าโกศลหื้ออภัยทุกอย่าง พระเจ้าโกศลก็รำพึงว่าแม้แต่ยักษ์ตี้กิ๋นเลือดกิ๋นเนื้อมนุษย์ ยังฮู้กุณของพระองค์ หม่อมฉันเป๋นมนุษย์แต๊ๆ ยังบ่ฮู้ซึ้งเถิงกุณของพระองค์ตี้สมบูรณ์ด้วยศีล ตั้งแต่บัดนี้เป๋นต้นไปหม่อมฉันจะบ่คิดปองร้ายพระองค์อีกต่อไป แล้วก็ทรงทำสัตย์ปฏิญาณกราบทูลขอขมาพระเจ้าปาราณสี ตกเมื่อเจ๊า พระเจ้าโกศลก็หื้อบรรดาเสนาอามาตย์พราหมณ์คฤหบดีทุกหมู่เหล่ามาประชุมกั๋น แล้วก็สรรเสริญกุณของพญาเจ้าเมืองปาราณสีท่ามกลางคนตังหลายนั้น จากนั้นพระองค์ก็ลงอาญาทำโต้ษอามาตย์ตี้มายุแหย่ หื้อพระองค์ต้องมาเข่นฆ่าผู้อื่น เสร็จเรียบร้อยก็กลับแคว้นโกศล ท่านผู้ฟังได้ยินได้ฟังแล้วเฮาจะหันว่า ถ้าหากว่าเฮาประพฤติดี มีก๋ายวาจาใจ๋ตี้บริสุทธิ์สุจริต แม้ยามวิกฤตก็สามารถเปลี่ยนเป๋นโอกาสเอาตั๋วรอดได้ โดยเฉพาะผู้ตี้มีความเมตต๋า ปรารถนาดีต่อคนอื่นโดยความบริสุทธิ์ใจ๋ แม้แต่อมนุษย์ก็ยังคุ้มครองรักษา เหมือนโพธิสัตว์เจ้าเปิ้นก็ผ่านพ้นภัยพาลตังหลายมาได้ด้วยความบริสุทธิ์ ด้วยบุญบารมี ด้วยความดี คนดีผีคุ้ม ศรัทธาญาติโยม ความดีสามารถเปลี่ยนดำเป๋นขาว จากมืดเป๋นสว่าง ฉะนั้นญาติโยม ท่านผู้ฟัง เฮาตังหลาย ก็ต้องแป๋งจิตแป๋งใจ๋ของเฮา ดุจดั่งโพธิสัตว์เจ้า หื้อมีความเมตต๋า เมื่อเฮากึ๊ดจะทำอะหยังอันเป๋นสิ่งตี้ดีงาม ก็จะต้องทำสำเร็จหื้อได้ มีก๋ำลัง มีบ่า มีแฮง มีสติปัญญา มีความเพียรเต้าใด ก็ทุ่มเททำไปหื้อเต๋มตี้ บ่ดีไปมองปัญหาอุปสรรคมาบั่นทอนก๋ำลังใจ๋ แล้วก็ทำหื้อตั๋วเองได้ถดถอย หื้อเฮาผ่อเถิงอานิสงส์ใหญ่ตี้จะเกิดขึ้น ก๋ำลังใจ๋ของเฮานั่นน่ะจะสูงส่งอยู่ตลอด ถ้าเฮากึ๊ดเถิงอุปสรรคปัญหา แล้วพาลทำหื้อใจ๋ถดถอย จิตใจ๋เฮาถดถอยไป ญาติโยมท่านตังหลาย เฮา เมื่อความตั้งใจ๋ของเฮาดี กึ๊ดว่าสิ่งนี้มันเป๋นคุณงามความดีก็มุ่งมั่น เพียรพยายามอดทน เฮาจะปบกับกำว่าสำเร็จ กำว่าไม่สำเร็จ บ่มี บ่เกิดกับเฮา จะบ่เกิดกับใจ๋ของผู้ตี้มีความเพียร เพียรพยายามในก๋านทำความดี ในก๋านสั่งสมบุญบารมี ท่านผู้ฟัง ก๋านได้เกิดมาเป๋นมนุษย์ นับว่าเป๋นสิ่งตี้เกิดขึ้นได้ยาก เพราะเฮาต้องอาศัยก๋ำลังบุญ ก๋ำลังบารมีตี้เฮาได้สั่งสมมาอย่างดี แล้วก็นับว่าเป๋นความโจคดี โดยเฉพาะตี้เฮาตังหลาย เกิดมาภายใต้บวรพระพุทธศาสนา ถือว่าเป๋นบุญอันประเสริฐตี้เฮาเกิดได้มาปะมาปบ เพราะชีวิตของความเป๋นมนุษย์ต่างจากสัตว์โลกตังหลาย ชีวิตของมนุษย์อัตภาพตั๋วนี้ เฮามีร่างก๋าย เฮามีจิตใจ๋ เฮามีสติปัญญา เฮาสามารถแยกแยะฮู้ได้ว่าอะหยังผิด อะหยังถูก อะหยังดี อะหยังชั่ว แล้วเฮาก็สามารถนำปาร่างก๋ายเฮาเนี่ย สร้างบุญ สร้างบารมี สร้างความดีได้อย่างเต๋มตี้ ไปตี้ไหนก็ได้ไป มีเครื่องทุ่นแรงขับรถวะ ไปตี้ไหนไป จะร่วมบุญร่วมกุศลตี้ไหนได้ไปหมดนะ เฮาก็ต้องถือว่าร่างก๋ายของมนุษย์เนี่ย เป๋นอุปกรณ์สำคัญตี้สุดในก๋านสร้างความดี เป๋นรากฐาน เป๋นพื้นฐาน สำหรับก๋านรองรับคุณธรรมความดีตี้ยิ่งๆ ขึ้นไป เป๋นสิ่งตี้เฮาจะต้องมาฝึกฝนอบรม นะ ก๋านตี้จะเข้าเถิงธรรมอันประเสริฐ ตี้เฮาเกิดได้ปะแล้วเนี่ย เฮาบ่ใจ้ว่าได้ยินแล้วก็ได้ยินบ่ดาย ได้ยินแล้วเฮาต้องทำตวย เฮาต้องปฏิบัติตวย เนี่ย บางวันบางเวลา เฮาก็ลองมาทบทวนตั๋วเองดู ญาติโยมตังหลาย ในสังคมของจาวโลกนั้น ความสำเร็จของก๋านงานเป๋นสิ่งตี้ทุกๆ คนปรารถนา งานทุกอย่างจะสำเร็จได้ดี ต้องมีธรรมะ ต้องอาศัยธรรมะควบคู่ นะ ญาติโยม ซึ่งธรรมะนั้นได้แก่อิทธิบาทสี่ ฉันทะ วิริยะ จิตตะ วิมังสา มีความฮักในงานตี้จะทำ หันความสำคัญของงานนั้น ใจ๊ความเพียรพยายาม มุมานะอดทน บ่าแต่นั้นก็มีความเอาใจ๋ใส่ พิจารณาตรวจตราสม่ำเสมอ แล้วก็หมั่นปรับปรุงหื้อดีขึ้นไป เมื่อทำได้อย่างนี้ ก็ย่อมสามารถบรรลุดั่งใจ๋หวัง ก๋านสร้างสรรค์งาน สร้างสรรค์คุณงามความดี สร้างบารมีก็เหมือนเดียวกั๋น ต้องมีความฮักความเอาใจ๋ใส่ เหมือนญาติโยมเขาฟังรายก๋านวิทยุเนี่ย เออ ไฟดับเว้ย เนาะ สมมุตินะ ปิดเหีย โอ้ ไฟดับ เออ ซ้ำดี อ่ะ บ่ออกละ ครั้งชั่วโมงเดียวบ่ได้อะ มันบ่ใจ้อย่างอั้นนะ มันต้องเอาใจ๋ใส่เหมือนกั๋นนะ ญาติโยมนี่ นะ งานแต่ละอย่าง แต่ละชิ้น แต่ละอันเนี่ย กว่าจะสร้างสรรค์ออกมาได้ โดยเฉพาะอย่างยิ่งก๋านประพฤติปฏิบัติ นะ สิ่งหมู่นี้ก็จะเป๋นประสบก๋ารณ์ตี้ดี เป๋นอันนึ่งอันเดียวกั๋น ในตั๋วของเฮานี่ นะ ญาติโยม เหลือแหมประมาณ 20 นาที ก็เล่าเรื่องหื้อฟังแหมสักน้อยนึ่ง คงจะปอดีเวลา 20 นาทีสุดท้ายนี่เนาะ โอ้ เวลามันเวย มากึ๊ดเถิงไฟดับเนี่ย ตะเกียะ ประมาณเกิ่งชั่วโมงก็หา เถิงว่า เนาะ เฮาตี๋เป๋นประมาณ 25 นาทีหรือเกิ่งชั่วโมง ก็แป๊บเดียวเต้าอั้นน่ะ สำหรับอาตมา แต่สำหรับญาติโยมเขานี่สีเมินแต๊เมินว่า เกิ่งชั่วโมง 30 นาที อย่างมาเมินแต๊เมินว่า แต่อาตมานี่แวบเดียวเต้าอั้นน่ะ ก็เตียวไปหอฉันเหีย ไปยื้อหั้นหน้อยนี่หน้อย เออ เปิดน้ำหั้นหน้อย ปิ๊กมานั่ง เออ ไฟมาละ แน่ เฮาบ่ใจ้นั่งรอท่าลูก อย่างญาติโยมเขานี่นั่งดูท่าอยู่หั้นมันก็เมินน่ะกะ กองไฟดับ เขาก็ไปทำอย่างอื่นเหีย เป๋นหยัง มาเมื่อใดก็ออกเมื่ออั้น อี้น่ะ ถ้าออก 5 โมงก็บ่ได้อะ เนี่ย เออ โจคดี ไฟมาออกชั่วโมงสุดท้ายนี่ก็จับพอดี ถ้าสมมุติว่าดับไปเลยนะ ดับไปเลยเนี่ย โอ้ คนเฒ่าก็จะง่อมเหมือนกั๋นเน่อ บ่ฮู้กำตอบนี่ เออ ดีบ่ดีจะมาเครียดทำไมกา หมู่คนเฒ่าตังหลายเนาะ เมื่อพระพุทธเจ้าพระองค์ประทับอยู่ตี้วัดพระเชตวัน เมืองสาวัตถี มีกุลบุตรคนนึ่งได้ไปฟังธรรมของพุทธเจ้า เมื่อเขาไปฟังธรรมแล้วเขาก็เกิดความเลื่อมใส หันตุ๊กข์หันโต้ษ หันอานิสงส์ของก๋านบวช ทีนี้เขาก็สละเพศฆราวาสออกบวช บวชได้ครบ 5 พรรษา ก็มาเฮียนมาติกาได้สองบท เฮียนกรรมฐานต๋ามตี้จิตของตั๋วเองชอบ ภาษาพระเปิ้นก็หื้อตรงจริต ก็มาเฮียน ต่อมาก็ได้เข้าไปจ๋ำพรรษา บำเพ็ญเพียรอยู่ในป่าตลอดพรรษา ก็บ่ได้บรรลุธรรมอะหยังอะ เมื่อบ่หันธรรม บ่หันแสงสว่างอะหยัง ก็กึ๊ดว่า เออ พระพุทธเจ้าพระองค์ตรัสเถิงบุคคลสี่จ๋ำพวก ในบุคคลสี่จ๋ำพวกนั้นสงสัย เฮาคงจะเป๋นหมู่ปัทปรมะ น้อยใจ๋ตั๋วเอง เฮาคงจะเป๋นบัวใต้น้ำ หันทีเฮาบ่ได้สำเร็จธรรมในจาตินี้ เถิงอย่างอั้นเลย จะมีประโยชน์อะหยังกับก๋านอยู่ในป่า เฮาจะไปเข้าหาพระพุทธเจ้า นะ เพราะว่าเฮาไปผ่อแล้วเนี่ย พระวรกายของพระองค์งดงามยิ่งนัก แล้วเฮาจะไปฟังธรรมกับพระพุทธเจ้าจะดีกว่า เมื่อกึ๊ดอย่างอั้นแล้วก็ตัดสินใจ๋เข้าไปวัดพระเจตวัน ภิกษุเจ้าหมู่อันเป๋นกัลยาณมิตรกั๋น หันต้านปิ๊กมา ก็เลยถามว่า ต้านอาวุโส ต้านเฮียนกรรมฐานในสำนักพุทธเจ้าแล้วเข้าไปในป่าได้หยังมา นะ ด้วยความหวังว่าจะได้สมณธรรมบ่าเจ้ากา บ่าเดี่ยวนี้ เป๋นใดแจ๊แฮะปิ๊กมา อู้กำบ้านเฮานะ กำแบบง่ายๆ แต่บ่าเดี่ยวนี้ปิ๊กมาเหียแล้ว มาอยู่ตวยหมู่ บ่ปฏิบัติละกา บ่ทำเถิงตี้สุดแห่งธรรมละกา นะ ภิกษุรูปนั้นก็ตอบว่า ดูก่อนต้านอาวุโส ผมบ่ได้มาเปื้อจะเข้าหาเจ้าหมู่อะหยังนะ ผมมาตี้นี่ ผมมาเข้าเฝ้าพุทธเจ้า ผมเข้าป่า ผมก็บ่ได้บรรลุมรรคผลอะหยังสักอย่างอะ นะ โอ้ บ่าเดี่ยวนี้ก็เลยละความเพียร มาสถานตี้แห่งนี้ ภิกษุตังหลายก็อู้ขึ้นว่า ต้านอาวุโส ต้านบวชเฮียนในศาสนาพระพุทธเจ้ามีความเปียรมั่นคง แล้วมาละความเปียรเหียนี่ ต้านจะทำสิ่งอันบ่ใจ้เหตุเหียแล้ว มาเต๊อะ ไป เฮาจะปาไปเข้าเฝ้าพุทธเจ้า แล้วหมู่เฮาหมู่เนี่ย เฮาก็จะไปเข้าเฝ้าพุทธเจ้าเหมือนกั๋น ไปตวยกั๋นเนาะ ปากั๋นไป พระองค์ก็ทรงทอดพระเนตรหันภิกษุกลุ่มนึ่งก่ำลังเดินเข้ามา เมื่อนั่งพักต๋ามตี้สมควรแห่งตน พระองค์ก็ตรัสว่า ดูก่อนภิกษุตังหลาย พวกเธอปาภิกษุผู้บ่ปรารถนารูปนี้มาเยียะหยัง นะ ปะโธ่ หน้าเสียเลยก่ะ พระพุทธเจ้าตรัสอย่างนี้ ภิกษุตังหลายกราบทูลว่า ข้าแด่พระองค์ผู้เจริญ ภิกษุรูปนี้บวชในพระศาสนา อันเป๋นเครื่องนำออกจากตุ๊กข์ แต่ตั๋วต้านบ่สามารถทำสมณธรรมหื้อเกิดขึ้น ก็เลยละความเพียรเสียแล้วพระเจ้าข้า พระพุทธเจ้าพระองค์ก็ตรัสกับภิกษุนั้นว่า ดูก่อนภิกษุ ได้ยินว่าเธอละความเพียรแต๊กา ภิกษุรูปนั้นก็กราบทูลว่า เป๋นความจริงพระเจ้าข้า หม่อมฉันละความเพียร เธอละความเพียรเยียะหยังภิกษุ หม่อมฉันละความเพียรว่า บวชมาได้ 5-6 พรรษา เข้าป่าบ่มีอะหยังเกิดขึ้น ดวงต๋าบ่หันธรรม เลยเกิดความท้อแท้ พระพุทธเจ้าพระองค์ก็ตรัสว่า ดูก่อนภิกษุ เธอบวชเฮียนในพระศาสนา อันเป๋นเครื่องนำออกจากตุ๊กข์ ทำไมจึงบ่หื้อเขาฮู้จักเธออย่างนี้ว่า เป๋นผู้มีความมักน้อย หรือว่าเป๋นผู้ตี้มีความสันโดษ เป๋นผู้ชอบความสงัด เป๋นผู้บ่เกี่ยวข้องกับหมู่ ไม่เกี่ยวข้องด้วยเรือนแล้ว หรือว่าเป๋นผู้ตี้ปรารถนาความเพียรอยู่เสมอ แต่เธอกลับหื้อเขาดูถูกดูหมิ่น ว่าเธอละความเพียร เมื่อก่อนเธอเป๋นคนมีความเพียรอยู่บ่ใจ้กา เมื่อล้อ 500 กัณฑ์ ผ่านเส้นทางทุรกันดาร หมู่มนุษย์แล้วก็งัวตังหลายได้ดื่มได้กิ๋น เพราะอาศัยความเพียรของเธอนั่นแหละ เพราะเหตุใดบ่าเดี่ยวนี้ เธอถึงละความเพียรเสียเล่า เมื่อก่อนเธอมีความเพียรยิ่งกว่านี้ ภิกษุตังหลายได้ฟังอย่างนั้น พระองค์คงจะเล่าอดีตของภิกษุรูปนี้แน่นอน ภิกษุตังหลายก็อ้อนวอนพระองค์ว่า ข้าแด่พระองค์ผู้เจริญ ความเพียรของภิกษุรูปนี้เนี่ย ปรากฏทั้งหลายในก๋านก่อนอย่างใด ก๋านตี้งัวกับมนุษย์ได้ดื่มน้ำอย่างมีความสุข เพราะอาศัยความเพียรภิกษุนี้ พวกข้าพระองค์ก็ยังบ่ฮู้เตื้อ ขอพระองค์ทรงตรัสเหตุ แล้วก็เทศน์หื้อฟัง เรื่องราวนี้แก่ข้าพระองค์เขาฟัง พระพุทธเจ้าพระองค์ก็นำเรื่องอดีตของภิกษุนี้มาตรัสเล่าดังต่อไปนี้ว่า ในอดีตกาล เมื่อพระเจ้าพรหมทัตครองเมืองปาราณสี โพธิสัตว์เจ้าของเฮาถือกำเนิดเกิดเป๋นป้อก๊า เป๋นป้อก๊า อาศัยล้อ อาศัยเกวียน ไปก๊าขายต่างบ้านต่างเมือง ก็เดินทางผ่านทะเลทรายตลอด 60 โยชน์ โยชน์นึ่ง 16 กิโลก็คูณเอาไป เป๋นถิ่นกันดาร เมื่อตะวันขึ้นก็จะมีแต่ความฮ้อน ทรายนี่เหมือนก๋องถ่าน บ่อาจจะข้ามทะเลทรายไปได้ เพราะเหตุนั้นเมื่อโพธิสัตว์เจ้าดำเนินไปในตางถิ่นกันดาร ก็เอาล้อบรรทุก หลัวก็ดี น้ำมันก็ดี น้ำดื่มก็ดี เอาใส่ไปตวย แล้วก็พักผ่อนในต๋อนก๋างวัน นอนปื๊นล้อหั้นน่ะ ออกเดินทางเฉพาะเมื่อคืน เพราะว่ามันเย็นนะ ป้อก๊าตังหลายก็เดินทางมาได้อยู่ 59 โยชน์ ก็มีความคิดว่า อ่ะ เหลือแหมคืนเดียวเต้าอั้น หมู่เฮาก็จะป๊นจากเขตทะเลทรายนี้ ก็ปากั๋นกิ๋น ปากั๋นใจ๊หลัว ปากั๋นใจ๊น้ำอย่างฟุ่มเฟือยนะ จากนั้นก็ออกเดินทางต่อ คืนนั้นน่ะ ญาติโยม เคราะห์กรรมยังได้บ่ฮู้ คนตี้นำตางนั้นน่ะ เผลอหลับไป ทำหื้อขบวนป้อก๊านี่หลงตางปิ๊กมาเส้นทางเดิม เอาละ เดินทางคืนฮุ่งก็ยังบ่ป๊นเตื้อ เมื่อคนนำทางตื่นขึ้นมา ตรวจผ่อแผนตี้ ตรวจผ่อดวงดาว เออ ปากั๋นหลงแล้ว บ่าเดี่ยวนี้เฮามาพักแรมตี้เก่าตะวานี่ หมู่ป้อก๊าตังหลายก็เลย โอ้ บ่าเดี่ยวนี้เมีย เสบียงเสี้ยงหมดแล้ว น้ำก็หมดแล้ว หลัวก็หมดแล้ว น้ำมูกน้ำมันของกิ๋นของหว่าจะเสี้ยงหมดแล้ว เยียะใยดี ก็เลยปากั๋นตั้งปะลำ นอนอยู่ปื๊นล้อด้วยความโศกเศร้า จะมาต๋ายกั๋นนี่หมด ขณะนั้น โพธิสัตว์เจ้ากึ๊ดว่า เมื่อเฮาละความเพียรเสียแล้ว คนตังหลายก็จะปากั๋นต๋ายหมด ตกมาเจ๊า โพธิสัตว์เจ้าก็สำรวจรอบบริเวณตี้ปื๊นทราย ไปหันใส่ก๋อหญ้าอยู่ก๋องนึ่ง ตี้อื่นนี่แห้งหมด เป๋นจาใดหยุ่มนี่เขียวตั๊ดนี่ หญ้าหมู่นี้เกิดขึ้นได้เพราะอาศัยความชื้นของน้ำ น้ำต้องอยู่ลุ่มนี้แน่ โพธิสัตว์เจ้าก็เลยสั่งคนขุดลงไป ขุดไป ขุดไป คนขุดนั่นก็บ่อ่อนใจ๋ โอ้ ขุดไปหยังมันจะไปมีเยียะหยังน้ำก๋างทะเล ทะเลทราย ขุดไปได้ 60 ศอก โอ้ เขาบกกาเสียมกา ไปกระทบใส่บ่าหินน่ะ เป๋นหินดาด ปกเอากั๋นมา ไฟออกมาบ เออ หมู่คนขุดอ่อนใจ๋ แฮงหมด เข่าอ่อนยุบยับ นั่งเป้อละเมออยู่หั้น โพธิสัตว์เจ้ากึ๊ดว่า ปื๊นบ่าหินนี่ต้องมีน้ำแน่ เนี่ย ก็เลย โพธิสัตว์เจ้าก็เลยลงไป ลงไปยืนตี้แผ่นหิน แล้วก็ก้มฟัง เอาหูฟัง ได้ยินเสียงน้ำไหลอยู่ตังลุ่มนะ ทีนี้ โพธิสัตว์เจ้าก็บอกหื้อคนตังหลายว่า เฮายังมีหวังอยู่นะ เธอตังหลายอย่าละความเพียร ถ้าเฮาละความเพียร เฮาจะปากั๋นต๋ายหมด ขออย่าละความเพียร เอ้า มีไหนค้อน เอาค้อนบุบ บุบแผ่นหินนี้ จ้วยกั๋น จ้วยกั๋น นะ คนตังหลายก็ฮับกำโพธิสัตว์เจ้า ปากั๋นบุบ ปกปัก ปกปัก จ้วยกั๋นบุบ จ๋นบ่าหินแตก นะ เมื่อก้อนหินแตก โอ้ ญาติโยม อย่างเปิ้นเจาะน้ำบาดาลนี่ ปุ้งขึ้นมา ปู้ มอกต้นตาลนี่ เฒ่า กำนั้นก็เต้นยน เต้นยน เต้นแวดอยู่หั้นก่ะ ได้กิ๋น ได้ดื่ม ได้อาบปรุงอาหาร เมื่อตะวันตกลง เขาก็ปากั๋นเดินทาง ไปสู่จุดหมายปลายตาง ภิกษุรูปนั้นฟังธรรมของพุทธเจ้าก็เกิดก๋ำลังใจ๋เนาะ เถิงแม้จะปะอุปสรรคปัญหาอย่างใดก็ตั้งความเพียรแถมใหม่ ในตี้สุดก็บรรลุธรรม เฮาตังหลายก็เหมือนเดียวกั๋นนะ บางทีมีอุปสรรคปัญหาอย่างเล็กๆ น้อยๆ ก็บ่ควรจะไปท้อ ทำความดี คนอื่นบ่หันความดีก็บ่ดีท้อ เฮาน่ะฮู้ดีตี้สุด บ่ต้องไปรอหื้อใผมาประกาศเกียรติคุณ เรารู้ดีที่สุดนะ ญาติโยมต้านตังหลาย บ่ดีท้อนะ ตั้งใจ๋ทำไปนะ จากเรื่องนี้นี่ เฮาจะหันได้ว่า คนมีความเพียร บ่มีความเกียจคร้าน เถิงแม้จะอยู่ในตี้เป๋นสถานตี้บ่พร้อมเพียงใดก็ต๋าม อยู่ในถิ่นทุรกันดารบ่พร้อม มีแต่ความลำบาก ก็สามารถผ่านวิกฤตนั้นได้ จ๋นประสบความสำเร็จ เพราะอาศัยความเปียร บุคคลจึงเปลี่ยนจากปุถุชนเป๋นกัลยาณชน เป๋นอริยชน เหมือนอย่างพระพุทธเจ้าของเฮานะ ก่อนตี้พระองค์จะตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้าได้นั้น พระองค์ก็ทรงมีความเปียรอย่างยิ่งยวด ชนิดตี้ว่าเอาชีวิตเป๋นเดิมพัน พระองค์ตั้งสัจจาธิษฐาน แม้เลือดเนื้อของเฮาจะเหือดแห้งไป เหลือแต่หนังเอ็นกระดูกก็ต๋าม หากยังบ่บรรลุสัมมาสัมโพธิญาณ ก็จะบ่ยอมลุกจากตี้นี่ เฮาต้านตังหลายในฐานะตี้เป๋นพุทธบริษัท เป๋นยอดของนักสร้างบุญสร้างความดี นักสร้างบารมี เฮาควรจะเดินต๋ามรอยบาทพระศาสดา ต้องมีความเปียร มีคุณธรรม บ่เกียจคร้านในก๋านสร้างความดีสร้างบารมี ขอหื้อศรัทธาเฮาตังหลายใจ๊วันเวลาชีวิตตี้เฮาเหลืออยู่นี้หื้อคุ้มค่า สร้างความดีปฏิบัติธรรม แล้วเฮาจะเข้าเถิงธรรม ธรรมจัดสรร เปิ้นจะมอบรางวัลหื้อเอง รางวัลตี้เฮาจะได้ในวันตี้เฮาจากโลกนี้ไป ในลมหายใจ๋เฮือกสุดท้าย อันนั้นแหละปริญญาตลอดเวลาตี้เฮาสร้างนะ ช่วงนี้อาจจะบ่หันเตื้อ เพราะเฮาหายใจ๋ไปด้วยปกติ เวลาเฮาหายใจ๋ไป เฮาบ่ได้กึ๊ดเถิงอะ มันเป๋นเหมือนหายใจ๋ไปด้วยความเกยชินเป๋นธรรมดา แต่วันใดวันนึ่ง เฮือกสุดท้ายนั้นมาเถิง เฮาจะมากึ๊ดหาในสิ่งตี้เฮาเยียะเฮาทำไป ขณะตี้เฮามีชีวิต ขณะตี้เฮามีแข้งขาหูต๋าดี บ่าเดี่ยวนี้เฮามีทุกอย่าง ควรจะบันทึกข้อมูลไว้หื้อนักตี้สุด ข้อมูลแห่งความดี เวลาตี้เฮาไปไหนบ่ได้ ไปไหนบ่ลุกแล้ว เฮาก็เอาข้อมูลเหล่านั้นมาทบทวน อย่างน้อยญาติโยมก็มีโอกาสได้ฟังธรรมจากครูบาอาจ๋ารย์ตี้เปิ้นมาอู้มาจ๋าผ่านรายก๋านสถานีวิทยุนี้เนาะ ผ่อเวลาแล้วก็ปอสมควรนะ 16 นาฬิกา 38 นาที ก็ขออนุโมทนากับญาติโยมต้านตังหลายตี้ยังอยู่ตวยกั๋นนี่ เถิงแม้ไฟฟ้าดับไปชั่วโมงแรกก็บ่เป๋นอุปสรรคปัญหา เฮาตังหลายก็ยังมีความเพียร ทั้งประกอบกับผู้ดูแลสถานีก็ยังมีความมุ่งมั่นในก๋านตั้งใจ๋จะหื้อญาติโยมได้ยินได้ฟังกั๋นอย่างราบรื่น บ่หื้อได้ขาดตกบกพร่อง แต่อย่างใดก็ต๋าม เหมือนชีวิตเฮานั้นจะราบรื่นตลอดเวลาก็เป๋นไปบ่ได้ ย่อมมีอุปสรรคปัญหาทุกครั้งไป ระหว่างเส้นทางก๋านเดินทางของเฮา มีทุกอย่างตี้เฮาจะต้องประสบพบเจอ ชีวิตเหลือน้อยแล้ว เร่งรีบทำความเพียร ศรัทธาญาติโยมต้านตังหลายเนาะ เอ้า ปอดีเวลา วันพูก วันพูกเวลานี้ก็ฟังเปลี่ยนสถานตี้นะ วันพูกนี้ก็หื้อท่านชัยวัฒน์เปิ้นดำเนินรายก๋านไปก่อน เปิ้นก็จะดำเนินรายก๋านตี้บนอินทนนท์ ก็ครูบาอาจ๋ารย์ก็จะไปสมทบ อาตมาเขาก็เวลาเมื่ออี้ เมื่ออี้ก็คงจะขึ้นไปละนะ วันพูกนี้ก็ขอติดต๋ามฮับฟัง วันพูกอาจจะได้หันภาพตวยกะ แล้วก็ช่วงเปิ้นอู้จ๋าประชุมกั๋นก็เหมือนเฮาฟังธรรมะนะเนาะ วันพูกนี้หลายๆ ต๋น ครูบาอาจ๋ารย์พระคุณเจ้าก็เกือบ 20 เหมือนกั๋น วันพูกนี้นะ เวลาเปิ้นก็เหมือนญาติโยมเขานั่งอยู่ในห้องประชุมตวยกั๋นนะ วันพูกนี้ ก๋านประชุมนี่นะ แล้วก็เมื่อเจ๊าวันตี้ 25 ก็จัดรายก๋านบนดอยปู้นเหมือนกั๋น ตี 3 เถิงตี 5 ท่านชัยวัฒน์ก็จัดอยู่บนปู้นนะ อาตมาก็จะต่อตี 5 เถิง 7 โมง เพราะว่าครูบาอาจ๋ารย์ตางเจียงฮายปู้นก็มา ท่านสมชาติหยังก็มา ก็ทยอย ต๋นไหนอู้น้อยอู้น้อยก็จบอะ 2 ชั่วโมงกำเดียวนะ วันพูกนี้ก็เจิญติดต๋ามฮับฟัง ก็จะจบในเวลา 7 โมง ฉันเจ๊าแล้วก็จะปิ๊กวัดวันพูกนะ อ้าว 0998366322 ใผจะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามาแจ้งผลก๋านฮับฟัง ใผจะอู้จ๋าอย่างใดก็เจริญปอนเข้ามาเนาะ อ้าว 0998366322 เจริญปอน เจริญปอน จากตี้ไหน อู้ดังแหมหน้อยแม่ ไหว้พระศรีผิดเหรอ ฮะ เออ จากตี้ไหน จบข่าว เวลาโยมเขาโทรนี่อู้ชัดถ้อยชัดกำหน้อย ยังบ่ฮู้ อุ้มอำ อุ้มอำ แม่ขันแก้วเจ้า เออ อี้ก่า อู้หื้อมัน เจ้า แจ่มแจ้งไปเลยก่ะ เออ ไม่ฟังตลอดเลย จะไม่ได้ดีมาแล้วเจ้า อันนี้แม่แจ่มก่ะ ฮะ หืม แม่แจ่มก่ะ แม่แจ่มเจ้า แม่ขันแก้วเจ้า แม่ขันแก้ว แม่ขันแก้ว แม่ขันแก้วนี่ตึงแจ๋วเลยละ ใสแจ๋วเลย ฟังกั๋นตลอดเนาะ แม่ขันแก้วเนาะ เจ้า แม่ฟังตลอดอะ แม่ อนุโมทนา แม่ ทอผ้าอยู่เนี่ย โอ้ แม่ก็ได้สิ ทอผ้าตวย เจ้า ทอผ้าตวย ฟังตวย เจ้า ยินดีนักๆ เน่อ เจ้า ยินดีแต๊นัก เจ้า ถ้าอาจ๋ารย์ไปฟังหูแต๊นักเลยล่ะ สาธุ สาธุ เออ แม่แจ่มเนี่ย แม่แจ่มมาแล้ว แม่ขันแก้วจางเคิ่งบน ขอบคุณเน่อ แม่ขันแก้ว 0998366322 เจริญปอน สาธุ กราบนมัสการเจ้า ท่านอาจ๋ารย์ รายงานตั๋ว แม่สุนน้อยเมืองฝางนะเจ้า แม่ โอ้ ตะกี้ปอใจ๋บ่ดีนึกว่าจะไฟดับนั่นอย่าง ดับแต๊นะ แต่ว่าปะโถ แต่ว่าเมืองฝางบ่เห็นฝนลง ก็ไฟดับแต๊นะกะ ตะกี้ก็ลีลันไป เขาก็ เออ ใจ๋เย็นๆ ก็ฟังท่านอยู่เนี่ยเจ้า หื้อกำลังใจ๋นะเจ้าท่าน ชัดเจนดี อนุโมทนา เจ้า สาธุ ก็ไฟดับนะกะ ตะกี้นะ เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน แจ่งหัวรินฝางเจ้า เออ แจ่งหัวรินเมืองฝาง เจ้า ว่าจะได้ อยู่แล้วมันหยุดไปตี้ไหนอะ แต่จะเที่ย ไฟดับ ไฟฟ้าดับ แต่เจ้าก็ฟัง ฟัง ฟังมา พอท่านนั่นหยุดว่าท่านพระครูจะออก ก็ดับแต๊ไป 7 โมงกว่า หน้านี้นี่ต้องทำใจ๋นะแม่ เจ้า นึ่ง ฝนตกฟ้าฮ้อง กิ่งไม้ต้นไม้หักใส่สายไฟอะ บางทีรถ เดี๋ยวท่านพระครูก็จะต่อ เอาเนี่ย กะเดียวก็รถอุบัติเหตุ จ๋นเสาไฟฟ้าพ่อง เยียะ ไฟไหม้ ไหม้สายไฟ เยียะ บางทีบ่ใจ้ไหม้ตี้เฮา ไหม้ตี้ไก๋ บางทีมันกระทบ เพราะว่าสายไฟนี่มันพ่วงหากั๋นหมดลอ ต้องทำใจ๋ ตะวาบ่ตกสักหน้อย ในเมืองฝางนี่ ตึงฝน ตึงลม ตึงบ่าเห็บนะเจ้า โมทนาเน่อ เจ้า ไหว้สา แน่นี้ต้องทำใจ๋ เดี๋ยวยิ่งใก้ปี๋ใหม่ซ้ำฮ้าย ถ้ามันคะลึ่งตึ้งตั้งนี่เปิ้นตึงปิดเลยสถานี เจริญปอน กราบไหว้สาเจ้าท่านพระครู จากตี้ไหน หนองบัวสมุทรปราการเจ้า โอ้ วันนี้ตังหนองบัวเมืองฝางยังเหนียวแน่นแต๊ เจ้า ติดต๋ามตลอดเจ้า ติดต่อกั๋นเลยสามสาย ฝนบ่ตกประจ๋ำแต๊ท่านพระครู เมืองฝาง ชัยปราการ ดอยหล่อนี่มี แต่ว่า เจ้า โมทนา เจ้า สา เจริญปอน นมัสก๋านเจ้า อ้าว ยายพรว่าจะใด ร่องวัวแดง ฮะ แต่เจ๊านี่มันอันนี้อะ จ๋ำผิดเนี่ย แต่เจ๊านี่จ๋ำวันผิดไป จะไปมาเยียะก๋านเนี่ย มาอู้เลยอะ หื้อเป๋นหยัง เป๋นหยัง เฮาผ่อหนังขายยาแต่ก่อนน่ะ ก่ำลังม่วนรึด ฟิล์มมันบ่ดี ก็เดี๋ยวจอแดงปะลึง ม้วนฟิล์มมันไปลื่นใส่เครื่องฉาย ลุดๆ เยียะ ก็เดี๋ยวเปิดไฟส่องจอขายยาละ น้ำหมด น้ำหมดครับ หมดสองขวดนี่ เดี๋ยวฉายต่อครับ เหลืออีกสองขวดสุดท้าย เสี้ยงไปแล้ว จกออกมา ฟังหมดตะกี้เหอะ เดี๋ยวฟังตะกี้ก็ เปิ้นมาแอ่วเนี่ย นั่น ก็ไปได้ยินกั๋นว่าอันน่ะ เปิ้นมานั่นน่ะ เปิ้นมาเยียะก๋านนี่ มันก็ไปเป๋นหยัง มาอู้ มาอู้เขาเยียะ ฟังให้ถ่อง นั่น อู้ถ่องเนี่ย ก็เอาวิทยุไปตวยกั๋น เขาอู้ก็ปล่อยเขาอู้ไปกั๋น เฮาก็ติ้ววิทยุฟังกั๋น ในบ้านเนี่ยนะ มันมากิ๋นข้าวเนี่ย นั่นกะ จ้างเขาหยัง เขาอู้เขากิ๋นข้าวก็เขากิ๋นไปกะ อู้ก็เขาหยังอ๋อ บ้านมันอยู่เดียว อยู่เดียวเนี่ย อ้าว สาธุเน่อ เจ้า ยายพร ยายพร 0998366322 เจริญปอน เจ้า กราบไหว้สาเจ้า จากตังใด สันกำแพงเจ้า สันกำแพง ชัดเจนดี เจ้า บ้านหยัง สันกำแพง บ้านมอนศรีมารามเจ้า อ๋อ บ้านมอน เจ้า บ้านมอนศรีมาราม เจ้า ฟังตลอด สาธุเจ้า ชัดเจนดีเจ้า สบายกั๋นดีเนาะ เจ้า ยินดีนักๆ เน่อ ศรีมารามบ้านมอน เจริญปอน ไหว้สาเจ้า อยู่ตังใด ฟังอยู่เน่อนะครูบาเจ้า อ๋อ ตะกี้ไฟฟ้าดับนะ เจ้า อยู่ตี๋นดอย ฝนตกก่อตังว่า ตังในเวียง ตังตี๋นดอย ตกขนาดน่ะเจ้า ตกเต็ง ตกเต็งลม โอ้ จุ่มเย็นเนาะ โอ้ ตังปู๊นบ่ตก แดดแรงๆ นี่นะ โอ้ ตังเฮดตกขนาด โอ้ แดดแช่แล่เหียเนี่ย วันนี้ ตกแถม โอ้ เนี่ยมันไปตกเวียงๆ ปู๊น ว่าตังเฮดตก แต่ตกไหวนะ อันพระครูว่าปู๊นนี่มันบ่ตกอีกนะเนาะ แดดแช่แล่ วันนี้ก็แดดวันค่ำอะ เจ้า เดี๋ยวมันจะตก เดี๋ยวมันจะตก มันได้คิวเตื้อเนาะ เจ้า โมทนา ไปละ ก็นี่มันได้เนี่ย โมทนา น้ำบ่อหลวง สันป่าตอง ขึ้นไปตังเหนือนี่เปิ้นตกกั๋นน่ะ ไหว้สาเจ้าอาจ๋ารย์ จากตังใด นี่แม่คือดอยสะเก็ดนะเจ้า อ๋อ แม่คือเนาะ เมินแล้วบ่ได้ยินเนี่ย แต่ เจ้า แต่ฟังตลอดนะอาจ๋ารย์ ติดตามตลอดเลย ฟังตลอด แต่บ่ได้โทรบ่ได้เจ้า อ๋อ วันพูกก็มีเตื้อสนทนาธรรม วันพูกก็บ่มีก่อเจ้า อาจ๋ารย์ มีเตื้อ แต่ว่ามีรายก๋านอื่นๆ อ๋อ เจ้า ต้านพระครูเปิ้นลาเดือนนึ่งก่อน เจ้า โมทนา เจ้า เปิ้นไปเข้ากรรม และวันพูกนี้ก็อาตมาเขาก็มีงานประชุมตวย ปี๋ไหนเตื้อประชุมกั๋น ปี๋แล้วบ่มี เพราะว่าปี๋โควิด ปี๋แล้วนี่ปิด บ่ได้ประชุมกั๋น หยุดหมดกิจกรรม แต่ว่าปี๋นี้ถ้าคลี่คลายอย่างอี้ เฮาก็จะได้ก๋ำหนดงานหล่อเตียนก้า ตานเตียนก้า งานอะหยังต่างๆ ตี้เฮาค้างกั๋นไว้ ก็จะมาก๋ำหนดกั๋นเนาะ 0998366322 เจริญปอน อ้าว เจริญปอน เสียงเบาไปเน่อ แม่ศรีพันธ์ เสียงเบาไป ฝนมาแล้ว ฝนมาแล้วเน่อ เดี๋ยวเนี่ย เจ้า มืด มืดเลย มืดเลย ตกมาเลย มืดมาก็ตกเลย ดี เย็นดี ลดหมอกควัน แต่ว่า โอ้โห แต่ว่าลมแรงมาก ใบไม้เต็มบ้านเลย ดี ฝนตกมาดี ประหยัดน้ำ หดต้นไม้ไปจัดนัก สบายดีเนาะ เย็นดี อากาศหนาวไม่จัดนัก น่ะกะ ยังแม่ว่าไฟดับตะกี้ก็ดีแล้วแม่ หรือไม่ก็ได้ประโยชน์นะ ยังไม่ได้ แม่นั่งสมาธิได้หลายนาที เออ เออ พอตื่น พอสั่งมา เออ ลองคบกับเอาออกพอดีเนี่ย ลองต่อ เขานั่งเป็นสมาธิเขาได้นะคะเนาะ เขานั่งแบบก็ม่วนดีอะ มันมีเสียงรบกวนอยู่ในห้องคนเดียว มืดฝนหัว อยู่ในห้องละ เอาโมทนาเน่อ สาธุ สายต่อไป ก็ต๋ามฤดูกาลเปิ้นเนาะ เหลืออีก 10 นาทีสุดท้าย คืนนี้ก็ฟังเณรลักษณ์เนาะ สามเณรลักษณ์ ปัญโญนันท์ 2 ทุ่มเถิง 4 ทุ่ม คืนนี้เณรลักษณ์ วันพูกก็อาตมาภาพเข้ารายก๋านชั่วโมง เกิ่งชั่วโมง ตี๋ 3 เกิ่งไปก็จะเป๋นต้านธนอัตร รัตนศิริ แล้วก็มาเข้ารายก๋านแถมกำก็ตี๋ 5 วันพูกวันปุ๊ด 0998366322 ฮับสาย เจริญปอน ไหว้สาเจ้า จากตางใด แม่แจ่มนาฮ่องไปเด้อเจ้า เออ แม่แจ่มมาแถมแล้ว นาฮ่อง เมินแล้วบ่ได้เข้านะ โอ้ เมินแต๊กะ เมินแล้วบ่ได้โทรหากั๋น เจ้า แม่หยังก่อ จื้อแม่หยังก่อ จื้อแม่ถา จื้อแม่ถาบ้านนาฮ่อง เจ้า เออ แม่ถานาฮ่อง เจ้า อันนั้นแหมคนนะ เมินแล้วบ่โทรมา หลาย อันตี้อยู่ม่อนแสงแก้วอะ เออ เออ เมื่อก่อนนี่โทรมาหมั่นเน่อ โอ้ จะไปหายก้า โทรมาพ่องก้า เหนียวแน่นอยู่ ฟังอยู่ เอี้ย จ้ะ วันพูกหลวงป้อก็จะมาประชุมตวยเหรอ ประชุมตี้ไหนเจ้า ประชุมตี้อินทนนท์ อ๋อ ออกมาปะกั๋นเกิ่งก๋างตาง จ้ะ เออ หลังดอยอินทนนท์ปู้นละเนาะ เออ นั่นละก่ะ อ๋อ โอ้ ก่อนปอยจะสางจะได้หันพระธาตุเลยเจ้า เออ นั่น โมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ บ้านนาฮ่อง อำเภอแม่แจ่ม ดู เฮาได้ยินได้ฟังกั๋นอี้มันก็ม่วนดีนะ หลากหลายดี เดี๋ยวบ้านนั่น บ้านนั่น อำเภอนั่น ตำบลนั่นเนี่ย หลากหลายดี เมืองน่านบ่มาสักสายเตื้อเนี่ย เมืองน่านแต่กี้นี่ สัญญาณตัดไปหลุดไปก็เท่ลวด ลวดดับไปเลยนะ เออ ก็บ่เป๋นหยัง วันนี้อุปสรรคเกิดขึ้น ได้ธรรมะเนาะ 099 8366322 เหลือแถม 7 นาที ก็ติดต๋ามฮับฟังกั๋น ในรายก๋านนี้อาตมาภาพมาปะญาติโยม ในวันจั๋นทร์ วันก๋าน วันปุ๊ด ส่วนวันผัด วันศุกร์ เวลาเดียวกั๋นนี้เป๋นต้านชัยวัฒน์ นาคเสโน ต้านชัยวัฒน์เปิ้นก็มาวันผัด วันศุกร์นั้นก็เป๋นเณรลักษณ์ มาเปลี่ยนกั๋น เจริญปอน ไหว้สาเจ้า ต้านพระครู จากตางใด จากป่าตางสะหลีเจ้า อ๋อ สะหลี เจ้า ไปดอยพูก ขอหื้อต้านเดินปลอดภัยนะเจ้า เออ พูกไปมาตอนก่อน ไปมาตอนก่อนเหรอ อ๋อ มันระวังเอาผ้าอุ่นมาเจอ มันหนาวเด้อ หนาว หนาว เครื่องกันหนาวไปตวยเนาะ อ๋อ จะเอาหมวกอุ่นไปตวยเจ้า ได้ยินชัดก่อ เจ้า ได้ยินชัดเจ้า โมทนา ดูเดินทางปลอดภัยนะเจ้าเด้อ สาธุ สาธุ เจ้า จะไปไก๋เหรอ ดอยอินทนนท์นี่มันได้ วันพูกปี้หนานคำมูลเปิ้นจะมาถ่ายรถตี้วัดนี่ เอาอุปกรณ์ใส่รถแล้วก็เกย มาเกยครัวกั๋น แล้วก็เอาตุ๊ลุงยองขึ้นไปก่อน ซื้อของกิ๋น ซื้อข้าวตอนไปฉันเพลบนปู๊น แล้วก็เข้าตี้พัก พักผ่อน สูดอากาศโล่งๆ ดีๆ เนาะ 3 โมงก็เปิ้นจะเข้ารายก๋านบนปู๊น อาตมาก็จะออกไปมาตอน ไปสมทบปู๊น 0998366322 เจริญปอน อาตมาฉันเพลแล้วจะไปละ พูกสักเตี้ยง เจริญปอน เจริญปอน อยู่ตี้ไหน สวัสดี เออ ยังดักแซบ 2800 เนี่ย เออ เจ้าแล้วลูก เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหน โทรจากอำเภอฝางเจ้า เออ อำเภอฝางเนาะ เจ้า บ้านหยัง อำเภอฝาง บ้านสันทรายหลวงเจ้า สันทรายหลวงเจ้า เออ ได้ยินชัดดีก่อ ชัดเจ้า ชัด ตี้สันทรายเปิ้นก็ฟังกั๋นนัก ฟังหลายเนาะ สันทรายหลวง เจ้า ตางปู๊นก็มี สันทรายตางเพ สันทราย นี่สันทรายฝางเจ้า สันทรายหลวง ตี้อันก่อนเถิงฝางเนี่ยเจ้า อ๋อ ก่อนเถิงอันวัดพระบาทเนี่ย เออ เจ้า เออ ฟังตลอดเนาะ เจ้า ฟังตลอดนะเจ้า เมื่อคืนก็ฟัง เมื่อเจ๊าก็ฟัง โอ้ ยินดี แม่ก็ฟัง ฟังตลอดนะ แต่เจ้าก็ร่ำไม่โทร เจ้า แต่ก็ฟัง เออ ธรรมะขยาย เจ้า กว้างขวางไปเนาะ เจ้า โอ้ อยู่ดีมีสุขเน่อ ขอบคุณมากๆ สาธุ เจ้า ไหว้สาเจ้า บุญก้ำบุญจู นะ สันทรายหลวง เมืองฝาง อ๋อ สันทรายแม่โจ้เฮานี่ก็มี สันทรายสารภีก็มีนะ สันทรายมีหลายตี้ สันทรายเวียงป่าเป้าก็มี สันทรายป่างิ้ว สันทรายเวียงป่าเป้า แต่อันนี้เปิ้นสันทรายเมืองฝางนะ สันทรายหลวง เจริญปอน กราบนมัสการเจ้า จากตี้ไหน โทรมาจากแม่แจ่ม อำเภอแม่แจ่ม บ้านต่อเรือเจ้า เออ อี้ก่า โทรมาพ่องก่า ปี้น้องแม่แจ่มอะ บอกว่าอยู่แต่ฟังเปิ้นฟังอยู่เจ้า ฟังตลอด แต่บางครั้งก็โทรบ่ตัน ก็เปิดฟังเปิ้นโทร เออ เจ้า เมื่อคืนก็ฟัง เมื่อเจ๊าก็ฟังเนาะ เจ้า ฟังทุกวันเจ้า เมื่อเจ๊านี่ลุกเจ๊าก่อ เจ๊าอยู่เจ้า เปิ้นเปิดตี 3 นะ เปิดตี 3 ตี 3 นอนฟังฮะก่ะเน่อ แม่แจ่มนะ ต่อเรือเนาะ เจ้า ต่อเรือ ฟังแล้วมีสาระเจ้า ดีสนใจ สบายใจ ดีแล้ว สาธุเน่อ เจ้า สาธุ กำลังใจท่านพระครูเน่อ สุข เออ ปี้น้องต่อเรือ สายสุดท้าย เจริญปอน เจ้า ไหว้สาท่านพระครูเจ้า อยู่ตี้ไหน จากเวียงป่าเป้าเจ้า แม่จันทร์พันธ์เจ้า ฝนมีก่อแลงนี่ เจ้า อันฟังกับโทรศัพท์เนี่ยเจ้า ฝนมีก่อแม่แลงเนี่ย เจ้า ฝนบ่มีเจ้า มี เจ้า ก็เป่งน้อยๆ เป่ง เจ้า นั่นเนาะ แต่ว่านี่มันฝนตกมาหน่อยเจ้า อ๋อ เจ้า บ่มี ยินดี อุบัติเหตุอะหยังสักอย่าง มีแต่ฝน โอ้ เจ้า ดีแล้ว สาธุเน่อ เจ้า ไหว้สาเจ้า สาธุ แม่กันธนี ก็ปอดีเวลาทวนสายก่อนเนาะ นึ่ง แม่แจ่ม แม่ขันแก้วอยู่แม่แจ่ม สอง แม่อินทนิล แม่สูนน้อยเมืองฝาง สาม แจ่งหัวรินเมืองฝาง สี่ หนองบัวไชยปราการ ห้า ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ หก สันก๋ำแปงบ้านมอนศรีมาราม เจ็ด อันนี้ก็อยู่ตี๋นดอยหั้นนะ ขายกาแฟอยู่หน้าอนุสาวรีย์ครูบาศรีวิชัย สายตี้แปด แม่คือดอยสะเก็ด เก้า แม่ศรีพันธ์ร้องอ้อ 10 บ้านนาฮ่อง แม่ถาอยู่แม่แจ่ม 11 ปากตางตะลี่ดอยหล่อ 12 สันทรายหลวงเมืองฝาง 13 ต่อเรือแม่แจ่ม 14 สุดท้ายแม่กันธนีเวียงป่าเป้า พอเวลาแล้วก็ปอสมควรแก่เวลา อาตมานำรายก๋านจากลาท่านผู้ฟังไปก่อนเน่อ ขอบคุณทุกท่านทุกคน ขอบคุณทุกคลื่นทุกสถานี ท่านผู้อำนวยก๋าน ตลอดจ๋นเถิงเจ้าหน้าตี้ฝ่ายเทคนิคทุกสถานีตี้เปิ้นได้หันความสำคัญของงานเผยแผ่พระพุทธศาสนา นำสัญญาณนี้ไปออกอากาศหื้อญาติโยมได้ฟังอย่างม่วนอกม่วนใจ๋ ปะกั๋นแถมใหม่โอกาสหน้า โจคดีมี